స్తోత్రమయ్యా. వందనాలు చెల్లిస్తాను కదా. ఈ రాత్రి మీరు మాతో మాట్లాడి, మనుషుల మాటల వల్ల ఏ మనిషికి ఉపయోగపడదు. ప్రభా, నువ్వు మాట్లాడితే మేము బ్రతుకుతాం. నువ్వు మాట్లాడితే మా పిల్లలు దీవించబడతారు. నువ్వు మాట్లాడితే కుటుంబాలు ఆశీర్వదించబడతాయి. నువ్వు మాట్లాడితే మా దుఃఖ దినాలు సమాప్తమైపోతాయి. ఈ రాత్రి ఒక నూతన కొలను ఆ దైవజనులు అబ్రహామయ్య గారి తండ్రి మీరు అభిషేకించి ఒక నూతన కోణంలో మా అందరితో మీరు మాట్లాడు. ఏ ఒక్కరిని ప్రజలకు పంపుతాయి. నూతన ఆశీర్వాదం, నూతన దీవితం మమ్మల్ని సర్వశక్తుడైన యేసుక్రీస్తు ప్రభు వారి పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమేన్, ఆమేన్.